엄마 아빠 모두 알고 할아버지, 할머니, 시터님까지. 우리 동네 어린이병원. 어디 병원에 가야 될까요? 안녕하세요. 소아청소년 정신건강의학과 전문의 박소영입니다. 안녕하세요. 소아청소년과 전문의 손수예입니다. 네. 선생님 어제 뉴스를 보니까 네. 백일해가 요즘 유행이라는 그런 뉴스가 맞아요. 있더라고요. 네. 지난번에는 마이코플라즈마가 유행이라고 했는데 이번에는 네. 또 백일해가 유행인가요? 네, 그러니까요. 뭐 살 수가 없어요. 그러니까요. 불안해가지고. 근데 다행히도 저번에 마이코플라즈마보다는 아직은 걱정할 단계의 유행 단계는 아직은 아니에요. 그래도 이제 뉴스에서 보도되는 대로 좀 가파르게 발생률이 올라가고 있기 때문에 네네. 백일해가 무엇인지 이런 거는 잘 모르잖아요. 네네네. 그런 거에 대해서 좀 자세히 제대로 알고 또 조심할 필요는 있을 것 같아요. 아, 그렇죠. 그래서 오늘 컨텐츠를 준비했습니다. 아, 좋습니다. 네. 올해 네. 상반기까지 우리나라에서 백일해로 진단된 환자, 그러니까 성인까지 모두 합했을 때 총 합해봤더니 1,365명이나 와, 진짜 많네요. 진단을 받았다고 해요. 이 수치가 어느 정도냐면은 최근에 10년간 백일해로 진단받은 누적 환자 수를 다 합해도 이게 더 높다는 거죠. 아니 어떻게 그렇게 되죠? 갑자기 늘어났어요. 그러니까. 그래서 또 진단받은 환자들을 봤더니 87.1% 정도가 7세에서 19세의 연령에서 발생이 되고 있다고 보고되고 있어요. 그 통계를 보니까 코로나 유행 시기 2021년, 2022년 이때 발생률이 약간 저조하다가 5월에 확 늘었어요. 그때는 사람을 안 만났으니까요. 그러니까 이게 마스크를 벗고 접촉이 음. 늘어나니까 코로나 외에 다른 맞아요. 세균이나 바이러스 감염이 네. 늘어난 걸로 봐야 되겠네요. 그렇죠. 네. 우리 독감도 갑자기 확 유행했잖아요. 그러니까요. 마스크 벗고 어. 나서. 그리고 요새 해외여행도 많이 다니고 그런 네네. 영향도 있습니다. 그러면 이게 우리나라만 그런 것은 아닌 거죠? 아닙니다. 네. 이게 전 세계가 지금 100일의 아리를 하고 있어요. 그래서 우리나라는 그 중에서는 좀 이렇게 양호한 편에 속하고요. 다른 나라는 더 심각한 국가도 많이 있습니다. 특히 중국 같은 경우에는 이제 4월에만 9만 명이 넘는 환자가 발생을 했다고 보고되고 있고 발표된 누적 사망자만 했을 때 20명 이상. 그래서 그에 반해서 우리나라는 백일해 접종이 국가 필수 접종으로 들어가 있기 때문에 접종률도 다른 나라에 비해서 굉장히 높고요. 접종이 도입된 이후부터는 이제 감염률이 현저하게 떨어지고 있는 상태였기 때문에 중증 감염의 발생률이라든지 이런 것들도 매우 낮은 편이고 또 10년간 다행히 한 명도 백일해로 사망한 건수는 없습니다. 아, 네. 그 임산부 때 맞는 백일해가 맞아요. 꼭 맞아야 되잖아요. 맞아요. 그죠? 네. 임신 말기에 어. 산부인과에서 꼭 권하잖아요. 맞아요. 네네. 근데 어머님들은 거의 다 항체를 가지고 맞아요. 있으시고 그렇다면 외국은 그 백일해 예방 접종을 우리나라만큼 안 하는 거죠? 그렇죠. 접종률이 우리나라가 정말 세계 탑이에요. 근데 이게 백일해가 100일 동안 기침을 한다고 해서 백일해라고 맞아요. 맞나요? 기침해자를 아. 한자를 사용을 해서 네. 백일해라는 이름을 붙였어요. 백일해만의 증상이 있을까요? 네, 있죠. 그래서 백일해는 보르데텔라 퍼투시스라는 균의 네. 감염으로 인해서 발생이 되고요. 이 균이 좀 특이한 게 사람한테만 감염이 돼요. 비말을 통한 호흡기 전파로 이제 감염이 되게 됩니다. 그래서 한 평균 한 일주일 정도 잠복기를 거치다가 증상이 나타나게 되는데 이게 좀 특이한 게 초반 한 1, 2주 정도는 이 백일에 감염돼도 그냥 일반 감기랑 비슷해요. 네네. 열 조금 나고 열이 안 날 수도 있고요. 네. 아주 단순한 이런 감기 증상만 나타나는 거죠. 그런데 또 이때 전파력이 또 매우 강합니다. 아. 네. 그래서 이게 좀 문제인 게 초반에 감기가 있으면 병원에 갈 거 아니에요. 네네. 근데 의사도 이 증상만으로는 아 이분이 그냥 바이러스 감기인지 네. 백일해인지는 알 수가 없습니다. 그렇죠. 그렇다고 모든 사람들을 다 네. 검사를 할 수는 없는 네, 거고 네, 이게 네. 좀 참 어려운 점이고요. 그래서 1, 2주 정도가 지나고 한 2주 말 정도 되면은 이 백일의 정말 특징적인 이런 발작 기침이 이제 일어나게 됩니다. 그래서 기침 횟수가 점점 많으면서 이게 그냥 기침을 하는 게 아니라 몰아서 기침을 하는데 거의 한 5초에서 10초 정도를 계속 연달아 기침하는 거예요. 그러면 숨을 못 쉬잖아요. 네. 그래서 숨을 기침하면서 숨을 쉬어야 돼요. 그래서 기침 끝에 이러면서 숨을 쉬는 거예요. 아, 그렇구나. 네, 그래서 이게 좀 특징적인 증상인데요. 그래서 우리가 이제 이거를 우핑 사운드라고 해요. 네네. 보통은 이게 초창기 증상까지 합해서 회복기까지 한 6주에서 8주. 회복기까지 하면 100일이죠, 6주. 100일. 기침을 그렇게 자주 발작적으로 하면 숨 쉬는 것뿐만 아니라 밥 먹는 것도 좀 힘들 수 있고 특히 좀 맞아요. 어린 친구들 같은 경우는 밥을 먹다가 토하게 되겠네요. 그래서 이제 탈진을 하죠, 아기들 같은 경우에는. 그래서 네. 이
입원을 많이 하고요. 네네. 레지던트 때 중증 백일에 감염이 된 한 2돌 정도 된 아이를 본 적이 있는데요. 이게 아직까지 그 표정이라든지 그 모습이 너무 생각이 나는 게 네. 너무 힘들어했어요. 너무 안타까운 게 기침을 너무 하면 너무 괴로울 거 아니에요. 네, 그러면 애기니까 울 텐데 어. 기침을 하느라 못 우는 거예요. 밥은 고사하고 자기가 울고 싶어도 울 수가 없는 거예요. 기침 때문에. 그래서 그 모습이 너무너무 안타까워가지고 아직까지도 기억이 네. 남아요. 아이고 그 엄마 마음은 또 어땠을까요? 그러니까요. 그리고 결국은 뭐 기침을 이제 심하게 하다 보면 어떤 아이들 같은 경우 늑골도 너무 생기고요. 이렇게 하다 보니까. 그리고 탈장도 생겨요. 단순히 기침이 오래가요 이런 수준이 아니라 네. 정말 발작적으로 어. 기침을 하게 됩니다. 근데 선생님 모든 백일해가 그렇게 심각하게 되는 건 아니죠? 그렇진 않아요. 네. 연령에 따라 조금 다른데요. 코로나 같은 경우에는 아이들한테 좀 관대했잖아요. 네네네. 이 백일에는 아이들을 별로 안 좋아하는 것 같아요. 반대예요. 그래서 성인한테 감염이 됐을 때는 노인분들도 마찬가지고 무증상인 경우도 있고요. 콧물이랑 기침 조금 나고 열도 안 나고 그냥 기침약 안 먹어도 그냥 넘어가는 경우가 있어요. 네네. 하지만 전파는 되겠죠. 그런데 아이들 같은 경우 특히 한 1세 미만의 영아 같은 경우에는 백일에 감염이 됐을 때 굉장히 중증으로 넘어갈 확률이 좀 높습니다. 네. 그러면은 이렇게 생각할 수 있어요. 그러면 애들만 조심하면 되겠다. 아니에요. 근데 성인한테 그러니까 애를 옮길 수가 있잖아. 그러니까 아이들이 이제 백일의 균을 얻는 그 대상은 엄마, 아빠, 그쵸. 할머니, 할아버지, 네, 지나가는 아저씨, 네, 네. 아줌마인 거예요. 증상만 다르다 뿐이지 서로 네. 다 옮길 수가 있는 그러니까요. 거니까. 그래서 사실 아이들 조심하는 게 아니라 어른들부터 예방을 네. 많이 해줘야 됩니다. 그리고 이게 아까 말씀하셨던 것처럼 이게 백일인지 모를 때 전파력이 굉장히 강하다고 말씀하셨고 또 비말 감염이 된다고 하셨잖아요. 맞아요. 백일해가 무서운 점이 뭐냐면은 전파력이 그냥 상상 이상으로 강해요. 그래서 백일해 접종을 받지 않고 면역력이 없는 아이나 이제 성인 같은 경우에 백일해 환자와 밀접 접촉을 한 번이라도 한 것만으로도 80에서 100% 감염된다고. 와, 그럼 무조건 걸린다고 봐야 되네요. 밀접 접촉하면은 네. 걸린다고 봐야 돼요. 네, 네. 그러면은 이게 성인보다 아이들한테 더 위험하다고 하셨는데, 근데 이게 백일해 접종은 2개월부터 맞지 않나요? 그럼 그 전 신생아들이 정말 조심을 해야 되는 거겠네요. 그래서 제가 임산부 때도 저뿐만 아니라 뭐 남편이랑 가까이 사시는 할머니도 다 백일해 접종을 하라고 맞아요. 권장을 받았던 것 아기가 같아요. 태어나기 전에 네, 한 네. 임신 말기 정도에는 접종을 네. 해서 가족들도 그때 같이 하라고 산부인과에서 네, 얘기를 네. 하죠. 안 하시는 보호자도 되게 많아요. 아버님이나 할머니, 할아버지들. 네, 네, 네. 약간 백신에 대해서 약간 거부감이 있으시거나 네, 이러신 네, 네. 분들은 또 안 하시더라고요. 네. 그래서 꼭 필요합니다. 아이들을 조심시킬 게 아니라 우리 어른들 먼저 접종을 하자. 그리고 신생아 같은 경우에는 아이가 태어나기 그래도 한 2주 전에는 접종을 완료를 해야 이게 면역이 충분하게 생기니까 그렇게 좀 미리미리 접종을 하고 아이를 만나시는 게 좋겠습니다. 그래서 아이들 같은 경우에도 우리 백일해 접종 했는지 안 했는지 모르겠어요 이러시는 분이 있어요. 그렇죠. 왜냐면 백일해 접종이라고 안 써 있어요. 합쳐져 있잖아. 맞아요. DTaP 접종이라고 네네. 아마 써져 있을 네. 거예요. 그게 백일해 접종이고 그게 디프테리아, 파상풍, 백일해 이렇게 세 가지를 같이 예방하는 백신입니다. 네. 수첩을 잃어버리신 분들도 계세요. 네, 그러면 인터넷으로 확인할 들어가서 수 있지. 예방접종 도움이라는 사이트가 있습니다. 네, 네. 거기에 이제 인증을 해서 들어가면 다 나와 네. 있어요. 그리고 이제 11세 때 6학년이죠. 6학년쯤에 TD 아니면은 Tdeb이라는 주사를 맞을 거예요. 그래서 TD는 파상풍 주사고요. Tdeb은 파상풍 플러스 백일해 주사인데 우리 아이가 TD만 맞았다라고 네네. 하면은 네. 백일해 접종을 추가로 해야 되는지 말아야 되는지 그런 거를 상의하기 위해서 병원을 한번 네. 상담을 받아보는 것도 네. 괜찮겠습니다. 그러니까 접종으로 예방할 수 있다면 걸리기 전에 음. 예방을 하고 또 완벽하게 예방 못하더라도 이게 증상이 조금 약하게 맞아요. 나타날 수 있잖아요. 맞아요. 그래서 이제 아직 접종을 받지 않은 분이 계시다면은 좀 생각해 보시면 좋겠고 그러면은 예방은 알겠고요. 근데 100일에 걸리게 되면 이 치료 방법은 100일 동안 그냥 기다리는 건가요? 아니죠. 만약에 이제 보건소나 병원에 가서 네. 검사를 받았어요. 네. 백일이라고 진단을 받으면 우리 항생제 치료를 시작할 수 있게 아, 됩니다. 항생제 치료라면은 예후는 양호한 네. 편이고요. 이 백일에는 법정 감염병 2군에 속해요. 격리를 꼭 해야 합니다. 네, 그래서 네. 기관에 다니고 있는 아이, 학교를 다니고 있는 아이는
의무적으로 격리 기간 동안은 학교에 가면 안 되는 네, 거고요. 네. 격리 기간은 좀 아이의 상황이라든지 아니면은 뭐 의사의 지시에 따라 조금씩은 변동이 있을 수 있는데 이제 일반적으로 항생제 치료를 하고 5일까지는 네. 격리를 하는 걸 권장하고 있습니다. 네. 그러면 이렇게 진단이 되면은 전파력이 강하니까 가족들도 같이 치료를 해야 되는지, 만약에 학교에서 누구 한 명이 걸렸다 그럼 다른 아이들도 다 검사를 해야 되고 치료를 해야 되는지. 그 초등학교 같은 경우는 보통 한 20명에서 30명 정도가 그러니까요. 있는데 네. 그러면은 어떻게. 그 사람들 다 격리를 하면은 학교가 돌아가지 않겠죠. 안 돌아가죠. 그래서 그럴 필요까지는 없고요. 고위험군이라고 해서 밀접 접촉을 했을 때 밀접 접촉자 관리에 들어가는데 네네. 이제 고위험군, 그러니까 중증 감염으로 갈 확률이 좀 많은 친구들, 예를 들어서 만 1세 미만의 네, 영아라든지 네네. 중증 천식이라든지 만성 폐질환을 가지고 있는 기저질환이 아이들, 있는 아이들. 그리고 또 항암 치료나 이런 네. 걸 받고 있는 면역 저하자 같은 경우에는 고위험군으로 이제 분류가 돼서 이런 경우에는 밀접 접촉을 하면 그냥 증상이 아무것도 없더라도 그래서 예방적 항생제를 이제 처방받아서 먹게 네, 됩니다. 네. 그리고 그렇지 않은 일반적인 경우라면은 그냥 이제 항생제를 안 먹고 치료도 안 하고 격리도 안 해요. 대신에 만약에 아이가 열이 난다, 네. 기침을 한다, 콧물이 흘린다 이러면은 바로 검사? 바로 보건소에 방문해서 밀접 접촉자인 것을 알리고 이제 검사를 받는 것이 좋겠죠. 그리고 더 중요한 거는 접종을 했나 안 했나 그렇죠. 그것도 확인을 꼭 네, 하셔서 네. 이제 가족들 중엔 접종 안 한 사람들도 많을 거예요. 네, 네. 그래서 이참에 빨리 접종을 해야겠다 이런 생각을 하셨으면 좋겠습니다. 마스크 잘 하고 네. 예방접종 잘 하고 손도 잘 씻고 네. 그렇게 해야 되겠네요. 네, 맞습니다. 그래서 뭐 잊을만 하면은 하나씩 튀어나오는 거잖아요, 이런 뉴스들이. 네. 나 혼자는 괜찮은데 아이를 키우고 네, 있는 네. 보호자라면 불안할 수밖에 없는 거는 사실인데요. 근데 우리 좋게 생각을 하자고요. 이왕 이렇게 네. 된 거 네. 우리 좀 소홀했잖아요. 네. 이럴 때 한 번씩 각성하면 되죠. 네, 맞습니다. 오늘도 좋은 말씀 감사했습니다. 다음에 또 봐요. 안녕. 안녕.